전남대학교 내에 있는 민주길 도로와 수로 명칭이 민주대로와 5.18 물길로 선정됐습니다. 전남대는 지난해 12월 구성원을 대상으로 민주길의 주요 코스인 도로명과 수로명 명칭 공모를 갖고 심사를 거쳐 광폭도로의 명칭을 민주대로로 수로명은 5.18 물길로 최종 선정했습니다. 민주대로는 5.18 광장과 전남대 정문을 잇는 기존 메타색 화이어길 옆으로 조성한 7m 폭의 도로이며 5.18 물길은 5.18 광장 중앙에 위치한 분수에서 정문까지 흐르는 수로입니다.